केरेलायाव थायो, जोङो बेवहाय जेसेबां मानसिफोर नुदों, जों गासिबो कानुर होननाय करमातुर होननाय जायगायाव जोङो थायोमोन। दा खामानिया बन्द' जानायलाय जोङो जों दा बिराद असुबिदायाव गोग्लैनानै दङ। जोङो न'आव थांनो होनोब्लाबो जों दा गारि मटर मोनाखै, फारसेथिं दखानफ्राबो बन्द' जानानै दङ, ओंखायनो जोङो माने रेसन बायदिसिना जानायाव जों गोबां प्रब्लेमाव गोग्लैनानै दङ। ओंखायनो माने जोङो रिकुवेस्ट खालामहरदों आसाम सरकारखौ, जे आसाम सरकारा जोंखौ न'सिम थांनो थाखाय जोंनो माबा मोनसे सुबिदा होयोब्ला जों माने जोबोद मोजां मोनगौमोन। नमस्कार, আমি এতিয়া সবে কেরালাত কাম করে আসলো, এটা বর্তমান পাথরর কাম করে আসলো, এটা বর্তমান আমার কামটো বন্ধ হয়ে আছে, তারবাবে আমি সবে বহুত অসুবিধাত আছো। নমস্কার, আমি এটা কেরালা কানুর করমাটুর বলে কোয়া জায়গাত আমি পাথরর কাম করে আসলো, তাতে এটা আমার কামটো বন্ধ হৈ থাকার কারণে আমি এতিয়া বহুত অসুবিধাত আছো। ঘৰত যাবলৈ এতিয়া আমার গাড়ি ট্রেন একো নাই, এতিয়া আমার হাতত টকা পয়সা নাই, ইমানখিনি যিমান লাগে ইমানখিনি, ইফালে আৰু দোকান চোকান গোটাই বন্ধ হৈ আছে, রেশন পাতি আমি কিনি কেনে ভাত চাত খাব পোৱা নাই, তার কারণে ঘৰত কাৰণে আমাৰ অসম চৰকাৰ বা আমাৰ অসমৰ চি এম সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আপুনি আমাৰ কাৰণে কিবা এটা সুবিধা কৰি দিলে ভাল হ'লয়।